กินสตรอเบอรี่ค่ะ สตรอเบอรี่สดๆ ค่ะ ลูกใหญ่ๆ เลยจ้า บางลูกนี้นะคะ อึ๊บ สดๆ มาจากร้านนะคะ จากร้านสดๆ ใส สุกใส สวัสดีพี่น้องจ้า สวัสดีสู่ผู้สู่คนจ้า ครัวกาฬสินธุ์อองฟองส์มาแล้วจ้า มาพบมาพ้อกันเช่นเคยพี่น้องจ้า มื้อนี้ข้อยได้สตรอเบอรี่มายั่วพวกเจ้าพี่น้องจ้า สตรอเบอรี่ฝรั่งเศสจ้า จากประเทศฝรั่งเศสเนาะค่ะเนาะ ลูกใหญ่ๆ เลยค่ะ สดๆ ค่ะ ทั้งหมดนี่ก็ 9 ยูโรค่ะ เงินไทยก็สิ 500-600 700 ประมาณนี้นะคะเนาะ ข้อยจะกินกับครีม แล้วก็น้ำตาล ใส่เกลือนิดนึงค่ะ ก่อนสิกินเนาะค่ะเนาะ ข้อยต้องฟ้าวกิน เพราะว่าครีมมันละลายเนาะค่ะเนาะ ฝากกดไลค์กดแชร์เป็นกำลังใจครัวกาฬสินธุ์แหน่เด้อจ้าเด้อ ขอบคุณทุกการรับชม ขอบคุณทั้งเพื่อนใหม่เพื่อนเก่านะคะเนาะ ข้อยสิกลับไปเยี่ยมทุกๆ คนเลยค่ะ รอข้อยแหน่จ้า บ้านใดข้อยไปบ่ถึงก็ทักมาอีกก็ได้จ้า บ่ว่ากันเนาะค่ะเนาะ ครัวกาฬสินธุ์บางทีก็บ่เห็น บางทีคอมเมนต์ก็เด้งออกแหน่ก็เนาะค่ะเนาะ อย่าว่ากันเนาะค่ะเนาะ มาค่ะ เว้าหลาย น้ำลายแตกสวดสวดอีกแล้วพี่น้อง มาค่ะมา มื้อนี้ข้อยเอาสตรอเบอรี่ลูกใหญ่ๆ มายั่วพวกเจ้า ต้องกินค่ะ ตามฤดูกาล ปีก่อนข้อยก็กินค่ะ ข้อยลงคลิปอยู่ค่ะ กินกับแบบนี้แหละค่ะ แต่ว่าข้อยตีครีมเอง อันนี้บ่ได้ตีครีมค่ะ บ่มีเวลาตีครีม มาค่ะ เอาใส่อันนี้ก่อนเนาะค่ะเนาะ ใส่ครีมค่ะ ลูกใหญ่ๆ ค่ะ ลูกใหญ่ๆ กัดยั่วเลยค่ะเนาะพี่น้องเนาะ ค่ะ มาเด้อจ้าเด้อ ทั้งไกลทั้งไกล ทั้งไกลทั้งไกล กินยั่วกินแซ่บ ครัวกาฬสินธุ์นี่แหละจ้ะ หวานมากเลยค่ะ น้ำตาลค่ะ บ่ต้องใส่น้ำตาลก็แซ่บเด้อพี่น้อง แต่ว่าคนก็มักกินใส่น้ำตาลฝรั่ง แซ่บ แซ่บ คุณสามีใจดีเนาะค่ะเนาะ ปีละเทื่อเนาะค่ะเนาะ ข้อยก็กินสองเทื่อแล้วล่ะพี่น้องจ๋า มาค่ะมา โอ้ย โทษภัยเด้อพี่น้องเด้อ หน่วยละลูกโลดเป็นหยังพี่น้อง หน่วยละลูกโลดเป็นหยัง แซ่บแท้ กินซ้างบ่เหลือ กินเสือบ่อิ่ม ครัวกาฬสินธุ์ มาค่ะ ละมุนลิ้น ละมุนลิ้นอีหลีจ้ะ แซ่บ ค่ะ ลูกใหญ่ๆ อุ้ย เหลี่ยมงามเด้อพี่น้องละ ลูกใหญ่ๆ แบบ โอ้ พี่น้องเอ้ย ขอโทษขออภัย กับจานถ้วย สุดยอด หวานค่ะ แซ่บหลาย คุณสามีใจดีนะพี่น้อง ลาวตามใจข่อยอยู่พี่น้อง นั่นโดนกินดอกค่ะ บ่ได้กินดู ติดนิสัยซื้อขี้หมู กินสดๆ เบิ่งค่ะ สดๆ ก็หวานค่ะ มันฮอดยามมันสิหวานค่ะ แต่กินก่อนบ่หวานพี่น้อง แก้มก็แดง มีแต่แนวแดงๆ พี่น้อง ปากก็แดง เอามันแดงคือสตรอเบอรี่นี่แหละพี่น้องเอ้ยเนาะ มาค่ะ มีความสุขค่ะพี่น้อง เมืองไทยบ่เคยกินดอกพี่น้อง บ่เคยกินอีหลีค่ะ อยู่เมืองไทย เว้าอีหลีเด้อค่ะเด้อ ข่อยบ่เคยซื้อกินเลยค่ะ แรกๆ แพงจะตายแล้วค่ะ สตรอเบอรี่อยู่เมืองไทยแรกๆ เลยอะ มีเงินซื้อกินดอกพี่น้องจ้า แพงอยู่เมืองไทยตะกี้นะคะ สมัยตะกี้นะคะ ตรงนี้อาจจะถืกเพราะว่ามันมีคนปลูกหลายเนาะนะ สมัยก่อนนี่ โอ้โห หากินก็ยากอะพี่น้อง แซ่บหลาย จักหน่วยแล้วพี่น้อง ข่อยบ่ได้นับเด้จ้ะ ทุกคำเนาะ อู้ ใหญ่เลยค่ะ ใหญ่ค่ะ สวยด้วย ทั้งสวยทั้งใหญ่ อยากอวดอยากอ้าง ทั้งสวยทั้งใหญ่ เหลืออยู่ห้าหน่วยบัดนี้ ห้าหน่วยใหญ่ๆ ห้าหน่วยใหญ่ๆ ใส่น้ำตาล ดูความสวยของมันข้างในค่ะ สวยเลยค่ะ กล้องมันก็ซูมหน้าไป เห็นไหมคะ ความสวยของมัน ก็อยากเห็นฟาร์มมันเองพี่น้องเอ้ย อยู่แถวข่อยอยู่บ่มีดอกพี่น้อง มันหนาวโพด มีแต่ทางใต้พี่น้อง อากาศบ่หนาวแม่พี่น้อง อากาศพอดีค่ะ ทางใต้ ใต้ฝรั่งเศสเนาะค่ะเนาะ โอลา โอลา อยู่อ่ะพี่น้องจ้า สวย สวยทั้งหวานทั้งแบบหอม หอมหวานล่ะพี่น้องเอ้ย แซ่บหลายค่ะ ขวนมันก็สิกินค่ะ ขอคุณสามีค่ะพี่น้อง ก็จัดผู้เดียวเด้อจ้า เขาว่าจั่งซี้เนาะ เจ้าจะกินเที่ยวใหม่ ข่อยอยากกินให้พวกเจ้าเห็น ข่อยว่าจั่งซี้เนาะ ข่อยอยากกินให้พี่น้องข่อยเห็น ข่อยว่าจั่งซี้ ให้ข่อยกินซะผู้เดียว ซั่นดอก ข่อยเลยซื้อมา 8 โล 8 ยูโร 99 เซนต์ค่ะเนี่ย คือสิประมาณ เดี๋ยวสิให้เบิ่ง จักกิโล กิโลได้ล่ะค่ะ สองหน่วยได้บ่พี่น้อง สองหน่วยได้บ่ มีความสุข พอดีอิ่มค่ะ บ่ได้กินข้าวแลง เอาละพี่น้องจ๋า เบิดแล้วจ้า เกลี้ยงถาดคือเก่าพี่น้อง แซ่บอีหลีจ้า ทั้งแซ่บทั้งหอมทั้งหวานค่ะ สตรอเบอรี่จากฝรั่งเศสจ้า ประเทศฝรั่งเศสเนาะ ข้อยอยู่เนาะค่ะเนาะ ประมาณเกือบโลแล้วพี่น้อง ถ้าเบิ่งบ่ผิดค่ะ มักคลิปนี้นะจ้า ก็ฝากกดไลค์กดแชร์ เป็นกำลังใจครัวกาฬสินธุ์เด้อจ้า กดกระดิ่งนำจ้า จั่งบ่พลาดคลิปใหม่ๆของข้อยเนาะค่ะเนาะ เพื่อนใหม่เพื่อนเก่าข้อยสิเข้าไปเยี่ยมเด้อค่ะเด้อ รอข้อยแหน่เด้อจ้าเด้อ ถ้าข้อยบ่ไปก็ทักมาหากันได้จ้า พ้อกันคลิปหน้าพี่น้องจ๋า อยู่ดีมีแฮงสู่ผู้สู่คนเด้อค่ะเด้อ ไปแล้วจ้า สวัสดีจ้า